ท่านผู้ฟังเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อันสาธุโยมป้อ อันแนะนำตั๋วน้อย แดงห้วยจันทราลีครับ อ๋อ เมืองลี้ โยมป้อหรี่วิทยุน้อยนึ่งเน่อ พอดีเสียงมันสะท้อนไป ครับผม สาธุ อันสัญญาณเป๋นใดพ่องโยมป้อวันนี้ ชัดเจนดีครับผม ชัดเจนดีเนาะ ฟังปี๋ใหม่เมืองแล้วเป๋นจาใดพ่องโยมป้อ โอ้ นี่ฮะ จัดรายก๋านดี เข้าใจ๋ดี เข้าใจ๋ง่ายดีเนาะป้อเนาะ ถือว่าสมัยบัดนี้เปลี่ยนแปลงไปเนาะ แม่น แม่น เฮาก็ปรับก็ปรุงกั๋นไปก่ะเนาะ ครับ ครับ ต๋ามสถานการณ์ ต๋ามบริบทสังคมเนาะป้อเนาะ นะ ครับผม อนุโมทนาบุญเนาะป้อเนาะ ครับผม สาธุ อนุโมทนาบุญแต๊ๆ นะ สาธุ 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 อนุโมทนา อันโยมแม่ทองคำ พรหมมินทร์ อันทักเฟซมาบอกว่า กราบไหว้สาพระคุณเจ้า ฟังธรรมะวันนี้เข้าใจ๋ดีเจ้า อนุโมทนาบุญเนาะโยมแม่เนาะ บ่ได้โทรเข้ามา แต่ว่าอันมาตางเฟซตางไลน์ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อันคุณโยมหรี่วิทยุน้อยนึ่งเนาะ นะ ครับ ครับ สาธุ ครับ เจริญพร คุณโยมแนะนำตั๋วน้อย ผมจากป่าซางละปูนครับ สาธุ อันสัญญาณชัดเจนดีเนาะ ครับ ชัดเจนดีครับ สาธุ อันฟังธรรมะวันนี้แล้วเป๋นอย่างไรพ่อง โอ้ย คิดถึงเป๋นละอ่อนเนาะ มันม่วนอกม่วนใจ๋นะ เป๋นละอ่อนเนี่ยนะเนาะ ครับ อี้ถ้อยจะมาหายกับโควิดไอ้ก้า มันก็เป๋นอันบางปี๋ 2 ปี๋มาแล้วนะเนาะ ครับ ครับ ปี๋แล้วก็มา ปี๋นี้ซ้ำนัก ครับผม กึ๊ดเถิงเนาะ เป๋นฟังธรรมะ ว่ายังเกี่ยวกับปี๋ใหม่เมืองนี่ โอ้ย กึ๊ดเถิงเป๋นละอ่อน อันสมัยเป๋นละเด็กละอ่อนเนาะ แต่ว่าเดี๋ยวคงจะดีขึ้นนะ ถ้าปี๋หน้าปี๋หลังนี้เนาะ นะ ครับ ก็หวังว่าจะอั้นเนาะ ของมันหายไปหมดเลย มันก็มาวันตี้ 30 นี่ก็อันเลื่อนไปแถมนะ จะมาปะมาปบดำบ่าปี๋ใหม่ก็เดี๋ยวรอวันเวลาแหมกำนึ่งก่อนเนาะ นะ ครับผม โอ้ สาธุ อนุโมทนาบุญเน่อ ครับ ไหว้สาครับ สาธุ สาธุ อนุโมทนาบุญแต๊ๆ นะ กับคุณโยมตี้โทรเข้ามา เรียนเชิญเจริญพรเน่อ ท่านผู้ฟังเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า อันโยมแม่โทรมาจากตางใด แม่อยู่ข่วงเปา หมู่ 11 ข่วงเปาเจ้า โอ้ สาธุ อันสัญญาณเป๋นใดพ่องโยมแม่ สัญญาณเป๋นใดพ่อง สัญญาณใสดีเจ้า ใสดีเนาะ วันนี้ฟังธรรมะเป๋นใดพ่องโยมแม่ เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะ ม่วนอกม่วนใจ๋เนาะ บำรุงหัวใจ๋เนาะ โอ้ สาธุ สาธุ เจ้า เจ้า แม่เจ้าอยู่หมู่ 11 ข่วงเปาเจ้า อ๋อ อนุโมทนาบุญนะโยมแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า ฟังตึงบ้านเจ้า โอ้ จื้นใจ๋ จื้นใจ๋ สาธุ หัวใจ๋ชัดเลย อนุโมทนาบุญ ไหว้สาเจ้า ไหว้สาเจ้า สาธุนะ เหลือเวลาแหมประมาณสัก 5 นาที ท่านผู้ฟัง 5 นาทีนี้ได้แหมจะหลายสายนะ หกเจ็ดสายปู้นนะ นะ เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 วันนี้เปิดสายนะ ผู้ฟังตี้ฟังอยู่ตางบ้านตี้โทรเข้ามานัก เพราะว่าเฮาบ่ได้ปะกั๋นเมินโลก หลายคนก็บ่ได้เกยโทรมากำเตื้อ หลายคนก็ อัน เปิ้นฮ้องว่า โทรเข้ามาแล้วก็อย่าโทรแหม อย่าโทรเข้ามานักๆ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาท่านพระอาจารย์ครับ โอ้ สาธุโยมป้อนะ นี่โยมป้อหนานประเสริฐเน่อ บ้านนาแดง อำเภอนาน้อยน่านครับ สาธุ พระอาจารย์ประจ๋ำครับ โอ้ อนุโมทนาบุญแต๊ๆ โยมป้อ นึกว่าหายไปแล้ว ครับ ได้ยินเสียงจ้อยๆ นี่ ป้อไปวัดมหามานี่ อ๋อ ปู๋จาเตียนตี้วัดเนาะ ครับ โอ้ อนุโมทนาแต๊ๆ อันเป๋นใดพ่องสัญญาณป้อวันนี้ ชัดเจนดีครับ ชัดเจนดีเนาะ อัน มีหยังรบหยังกวนดีครับ โอ้ อนุโมทนาบุญเน่อป้อเน่อ ครับ ฟังเสียงท่านพระอาจารย์ก็ดีเนี่ย สึกหวั่นอกหวั่นใจ๋ดีครับ เดี๋ยวถ้าอันเวลาปกติ ยามปกติก่อน มันหมดโควิดก่อน ก็จะไปเมืองน่าน จะบอกเนาะป้อเนาะ ครับ ก๋ำลังใจ๋ต้านพระอาจ๋ารย์ ขอหื้ออยู่ดีมีสุขเน่ โอ้ สาธุ เจ็บก็คือปันหอบปันหาย อยู่ดีสบายครับ สาธุ อนุโมทนา โอ้ ลูกใสต่อไปครับ โอ้ อนุโมทนาบุญเนาะป้อเนาะ ครับ สวัสดีปีใหม่ครับ สาธุ ครับ สาธุ อนุโมทนาบุญนะ ครับ วันนี้ วันนี้ วันนี้ปีใหม่ ฟังแต่อีกวันนี้ครับ แต่มันยังตันอยู่ ยังตันอยู่ ครับ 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 นี่แหละบุญ บุญตี้สุดแล้วครับ สาธุ ลูกวัดมาโทรหาครับ โอ้ สาธุ สาธุ อนุโมทนาบุญนะ วันนี้อันอู้เถิงเรื่องปี๋ใหม่ โยมป้อบุญธรรมก็โทรเข้ามา อู้เอยกั๋นหยังกั๋น ป้อหนานประเสริฐโทรเข้ามาอู้เอยกั๋นหยังกั๋น ป้อบุญธรรมก็มี ป้อหนานประเสริฐก็มีนะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญ เจ้า สาธุ โยมแม่โทรมาจากตางใด มาจากลี้เจ้า โอ้ จากลี้เนาะ สัญญาณเป๋นใดพ่อง เจ้า โยมแม่ สัญญาณชัดเจนดีเจ้า โอ้ ชัดเจนดีเนาะ วันนี้ฟังธรรมะแล้วมีหยังจะเพิ่มเติมพ่อง เข้าใจ๋ดีเจ้า อ๋อ เข้าใจ๋ดีเนาะ ปี๋ใหม่เมืองนี่เนาะ นะ เจ้า โอ้ อย่างใดก็ติดต๋ามฮับฟังกั๋น จะไปละไปลืมกั๋นเนาะแม่เนาะ ฟังตึงวันเจ้า โอ้ เจ้า ฟังตึงวัน จื้นใจ๋แต๊ๆ นะ จื้นใจ๋แต๊ๆ อย่างใดก็ไปละไปลืมกั๋นเนาะแม่เนาะ เจ้า สาธุ สาธุ อนุโมทนาบุญนะ เจ้า โยมแม่จากเมืองลี้ ต๋อนนี้6 โมง 53 นาที เหลือเวลาประมาณสัก2-3 นาที ท่านผู้ฟัง เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ก็เหลือเวลาน้อยนึ่ง ท่านผู้ฟัง รายก๋านธรรมาภิวัฒน์ก็มาปะกับท่านผู้ฟังทุกวันอังคารในช่วงเวลา7 โมงเถิงตี 4 ตี 4 เถิง 7 โมง ขออภัย มาปะมาปบกั๋นอย่างอี้เนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร อาจ๋ารย์ครับ อันคุณโยม อันอู้ดังๆ กว่านี้หน้อยเน่อ สาธุ เจริญ แม่แจ่มครับ อ๋อ แม่แจ่มเนาะ เจียงใหม่เนาะ ครับ เจียงใหม่ครับ สัญญาณชัดเจนดีเนาะ ชัดเจนดีครับ อันฟังธรรมะแล้ววันนี้เป๋นใดพ่อง โอ้ ม่วนอกม่วนใจ๋ครับ อ๋อ ม่วนใจ๋เนาะ อันถ้าบ่มีโควิดนี่จะม่วนกว่านี้ได้ นะ ครับ ม่วนแบบนี้ นี่จะบ่ม่วนครับ แม่นละ ต่อไปตางใดก็บ่มีตั้งน้ำนะ ปกติก็ตั้งน้ำกั๋นหยังกั๋น แต่เอาไว้ปี๋หน้าเนาะ นะ อยู่บ้านใผบ้านมันน่ะ แบบนี้ว่ะ แม่น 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 ก็อันก้อยๆ ไปนะ ก้อยๆ เป๋นก้อยไปเนาะ แม่แจ่มนี่มีหลายรายนะครับ โอ้ หลายรายเลยทีเดียวเนาะ เจียงใหม่ซ้ำนักนะ ครับ 2,000 กว่าคนน่ะ ครับ อย่างใดก็ฮักษาสุขภาพเน่อ สาธุ สาธุ อนุโมทนาบุญนะ เจริญพร คุณโยม ต๋อนนี้6 โมง 55 แล้วท่านผู้ฟัง อาตมาภาพก็ของดฮับสายแต่เพียงเท่านี้ก่อนเนาะ เอาไว้วันอังคารหน้าก้อยมาปะมาปบกั๋นแถมกำนึ่ง อันท่านผู้ฟัง สงกรานต์คือก๋านก้าวพ้นข้ามผ่านกาลเวลา สาระสำคัญคือก๋านระลึกรู้ถึงคุณค่าของเวลา แล้วใจ๊เวลาหื้อมีคุณค่าและเป๋นประโยชน์อย่างสูงสุด ตลอดจ๋นเถิงเอากาลเวลาตี้ล่วงไปแล้ว วงเล็บ อดีต มาเป๋นบทเรียนเพื่อขีดเขียนมองยามตี้เหลืออยู่ ก็คืออนาคต หื้อมันดีงาม อันนี้เป๋นสาระสำคัญ วันเดือนปี๋นั้นมันเปลี่ยนไปต๋ามบริบทนะ ของกาลเวลา มันก็เลื่อนไปเปลี่ยนไปอะหยังไป แต่คนก็เปลี่ยนนะ เนาะ วันเวลาเปลี่ยน ใจ๋คนเปลี่ยน มันเป๋นอย่างนั้น มันบ่เหมือนกั๋นนะ มันบ่เหมือนเดิม บ่ใจ้ว่ามันบ่เหมือนกั๋น คือมันบ่เหมือนเดิม เฮาก็ทำใจ๋ตี้เปิ้นเปลี่ยนไป เปิ้นแปลงไป เปิ้นเป๋นหยังไป ก็ต๋ามอัตภาพตี้เปิ้นบอกว่า เกิดขึ้น ตั้งอยู่ ดับไป เป๋นธรรมดา อนิจจัง ทุกขัง อนัตตา เป๋นธรรมดา นะ วันนี้อาตมาภาพพระสาธิต ธีระปัญโญ ผู้ดำเนินรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ออกอากาศผ่านตางสถานีวิทยุเพื่อก๋านศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ของตางวัดฝายหิน คลื่นสถานีวิทยุวัดฝายหิน ออกอากาศผ่านตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ต้องเอารายก๋านนี้จากลาท่านผู้ฟังตังหลายไปก่อน เฮาจะปะจะปบกั๋นแถมใหม่ในวันอังคารหน้าเนาะ วันนี้อาตมาภาพขอลาไปก่อน สัพพะพุทธานุภาเวนะ ด้วยเดชเดชานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชานุภาพของพระสังฆเจ้า สัทธาสุตถีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร